วยเตี๋ยวอยู่เนาะ มื้อเขาโทรไปหาอันเมียเพิ่นน่ะเนาะ แม่นบ่ ที่โทรมาแต่อเมริกาพุ้นเด้ ครับ เนี่ย อันเพิ่นโทรหาซ้อบ่ โทรหาซ้อเพิ่นนั่นแหละ เพิ่นก็นั่งอยู่หั่นแหละ จ้า ครับ เขาก็เลยเว้ากัน จั่งซั้นก็จ้างให้ไทบ้านเพิ่นซะ ก็เลยตัดสินใจ ตัดสินใจจ้าง เพราะว่ามักนี่แหละ เป็นแฟนคลับนี่แหละ โอ้ย ฉันเบิ่ง ผมคือกัน สิเอาคณะอื่นผมก็บ่เอา ผมว่าน่ะ คันจ้าง คันสิเอาคณะอื่นผมบ่จ้างให้เด้อ เบิ่งแต่น้องอุ๋งอิ๋งร้องเพลง ดังหลายอยู่อเมริกาก็ดังหลายอุ๋งอิ๋งนะครับ ดังหลาย ดังหลายละ สาวน้อยเพชรบ้านแพงเขานี่ ดังหลายครับ ก็คันมีบุญบารมีก็อยากเอาไปพุ้นอยู่ เบิดวงไปแสดงจักมื้อ จ้า โอ้ย อยากไปแท้ คืออยากไปแท้น้อ อยากไปบ่ อยากไปเห็นอเมริกาแท้น้อ เนาะ อยู่พุ้นน่ะแฟนคลับหลายๆ คันเอาไปได้ก็ โอ้ ก็ดีอยู่ เอาสิไปเล่นจั่งใด๋ สิไปตั้งคอนเสิร์ตจั่งซี้ บ่ คอนเสิร์ต คันไปก็สิไป บ่ไปเบิดทีมหรอกครับ เอาแต่อัน นางเอก เอาแต่ นางเอก พระเอก บ่ได้ไป เฮาคือสิบ่ได้ไปนำเพิ่นแล้ว เฮาบ่ได้เป็นพระเอกนางเอก เจ้าดังหลาย เจ้านี่ดังหลายคือกันเด้ แม่นครับ แม่น ผู้ใดก็ฮู้จัก เห็นหน้าก็ฮู้จัก ผมย่างเข้ามาเห็นหน้าก็ฮู้จักอยู่ครับ โอ้ เบิ่งร้องเพลงนำ อันเข้ามานี่สิมาถามว่าอิหยังขาดตกบกพร่องบ่ซื่อๆ บ่มีหยังจ้าแม่ บ่มีหยังดอกจ้า สิได้เข้าไปต้อนรับแขกเพิ่น แล้วก็มื้อแลงค่อยพ้อกัน จ้า เรื่องเงินเรื่องทองหั่นผมว่า แล้วแต่สะดวก แม่น ผมสิเข้ามาสิประมาณ บ่มาให้นี่ก็บ่ว่าได้โอน คุยกันทางบนเลยก็บ่ได้ บ่ได้ ครับ บ่ เพราะว่าเดี๋ยวมันพอ